雅歌·满江南，仙乐暖人间。 当年婚姻曲，更使乐韵传。 亲爱的观众朋友，亲爱的戏迷朋友，大家晚上好。 晚上好，朋友们。 10年前，著名越剧表演艺术家、戚派创始人戚雅仙老师永远离开了我们。但是呢，优雅、熟悉的戚派唱腔却仍然留在我们的心中。 10年后的今天，我们相聚在逸夫舞台，将隆重举行慈母恩师梨园情著名越剧表演艺术家戚雅仙逝世10周年纪念演出，以此来表达我们对这位人民艺术家的无限缅怀之情。 朋友们，今天的演出呢，是由著名越剧演员金静和戚雅仙老师的爱女傅幸文共同发起，并且得到了江浙沪戚皮流派传人的积极响应。 是的，同时也得到了杭州越剧二团，也就是桐庐越剧团的大力支持。 所以我建议，我们先用热烈的掌声预祝全体演员演出成功。 谢谢大家。那么，我想熟悉戚雅仙老师的朋友一定都知道“白雀双玉”这个词汇。 对，其实说的呢是戚雅仙老师擅演的四出名剧，是不是啊？《白蛇传》、《血手印》、《玉堂春》、《玉蜻蜓》。 是的。那么说到这个《血手印》呢，是戚雅仙老师的看家戏，同时也是静安越剧团的保留剧目。那么今天晚上第一个节目，我们就将请出戚派传人朱令与毕派小生阮建雄率先登台，为大家带来其中的花园会片段。 哦，我生在皇家花园里，莫非是那千金就是我王氏去？咦，一种男人的鞋子。 还不快对过一遍。 是。这只鞋子好生面熟。 哦，拿来我看。惜春。 小姐。 我来问你。 小姐何事？ 自从你进得府来，小姐待你如何？ 竟是姐妹，不以下等人看待。 小姐若有差遣。 惜春不敢怠慢。 那天我命你前往林家，你可曾去过？ 小姐吩咐，怎敢不去？ 送去了哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公，林公子，林姑爷呀。 还不跪下，看这是何物？ 哎呀，小姐，你错怪人了。 是啊，有人。 啐，哪里来的山野小子，竟敢闯进我家花园？ 啊，惜春大姐，小生就是林昭德呀。 哦，原来是林姑爷呀！你怎会爬在树上？快下来吧。 哦，哦，哦，哦。 姑爷，我家小姐在此。 哦。啊，小姐，小生这厢有礼了。 小姐，姑爷向你行礼了。小姐，你怎么不讲话呀？ 非婚夫妻初相逢，有话不知诉何从。只见他一身穿戴是我送，我心中暗喜面发红啊。 姑爷，你怎么也不讲话？ 未婚夫妻巧相逢，有话不知诉何从。一人我春风做月老，我此生人又是在梦中。 一个儿七分欢喜三分穷，一个儿心在默默无言中。小姐啊，你常为婚事心悲痛，今日里怎可相对诉苦衷？姑爷啊，小姐不嫌你贫穷，今日里何不相对诉苦衷？小姐啊，我知道是个荒地大草生，妇女都是势利人。那天惜春送衣来，方知小姐一片心啊。 与你两家早联姻，我千金原是你邻家人。送衣做是本来是相公留笔挂在心。哎，不但领到外罢，提起婚事我怒气生。当年邻家门第富，你我自愿结成亲啊。自从我父身亡故，又遭大火烧家门，母子冒然栖身啊，家贫挑水过光阴啊。那一日天荒桥边红雪飞，路上行人啊都谈论。说什么天不平地不平，半天落雨半天晴，女婿解放挑水马，岳父骑马来游春。他回家找来我娘亲，必先太师要赖婚，他只好是该收银，从此两家就断了亲。相公啊，老夫是听赖了婚，后堂劝我攀高亲，我咬紧银牙不作声，将婚事撕得三分分。家禀告老娘亲，就说你希望千金，不是启禀夫人。令郎啊，挑山生涯苦万分，你问着此生难担任。我有心赠你金和银，此事不必再留情。你今夜三更到辕门，我300两黄金交手称，拍手回啊门前等。他夜半月黑人不清，在此惊堂作凭证。 小姐待深感恩，300两黄金我不敢领。 有了金，有了银，你安心勤读读光阴，一旦荣归得功名，那是对的就是婚，扎彩花轿到门前，高头大马喜上去，彩彩扎扎上那去，不怕老母不答应。 小姐美意，小生领会。 今夜三更， 绝不少也。 朋友们，1980年，10年浩劫过去了，历史的天空又是彩霞满天。戚雅仙老师宝刀不老，在合作越剧团的原有人员基础上，成立了静安越剧团。 虽然那个时候的戚雅仙老师呢，已过知天命之年，但是她并不满足于老戏重排，在新剧目创作方面也投入了大量的精力。《教师日记》《玉蜻蜓》等就是在那个时候应运而生的。 对，在排《玉蜻蜓》的时候，她是大胆出新，她要让戚派唱腔重新焕发青春的光泽。 是的，那么大家也知道，在90年代拍摄的越剧电视剧《玉蜻蜓》当中，戚老师的爱女傅幸文就主演过王志珍。那么，今天呢，在母亲的纪念演唱会上，傅幸文也将登台为大家演绎其中的任子一折。剧中徐元宰将由毕派小生孙建宏扮演。 一个是要人无法成，一个是想人不敢成，你昨天云康情。我们各一难各心。 沈老夫啊！阿妹转哭声，愿再长情在门外听。声啦啊啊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 ！可怜我苦苦想儿18春，含悲声泪多伤多伤恨。今日里孩儿真的上门来，我却是人与不人难决定。我不忍儿儿心碎，我若忍儿儿不应，你顾安当私生子，忍儿要毁儿一生，孙郎啊，我求天求人有何用？求你替我把主意定。听罢娘亲心的话，方知母爱难自称。哎，怕什么人儿要毁儿一生，儿与娘同生同死同命运。开门，开门，开门，娘！娘，我进来，我还有话要说。贾元公，贫尼久病复发，不能奉陪，请贾元公见谅。愿再还要烧香拜佛，请师太行个方便。贫尼身体不爽，不能开门，请贾元公回去吧。这，既如此，愿再就告辞了。他是人，是人，他是哪一种？他是一种无名人。依我看，他不是仙，不是人，他是么神？他不是神鬼神，他不是神鬼神。世上多少心生人，何曾说他神鬼神？自己你是两三声，看起来神鬼神就是我父亲。娘啊！母亲，娘啊！我受那血丝亲情做凭证。哀求母亲降儿身啊！18年，孩儿离娘而故里。终于临走慈母心。娘，怕什么？一个安当私生子，生儿要毁儿一生。哎，我不要两地千金，我不嫌金榜题名，我不怕10年苦味，我只求乐见天伦。娘，哪怕是这富贵荣华，荣华富贵，我都可怕。孩儿的娘生娘亲，娘啊，啊，啊，啊。孩儿他生娘不惜万般怕，我为何专是孤儿一缕生？娘，爸爸，哪怕是欺人嘛，凡人都加进苦功心，打下地狱18层，罚我永世不超生。今日我也要将儿人救一救。18年来别离间。是3年以前，也就是50年的2月份。当时戚老师只有22岁。哇。他克服了重重困难，团结了上海一批优秀的编导演人才，成立了合作越剧团，是的。自己担任团长。那么在合作越剧团期间呢，戚老师主演了大量的剧目，在观众当中都有着广泛的影响。对，52年的端阳啊，剧团是排演了《白蛇传》啊，戚老师主演白蛇，当时是轰翻了上海滩呐。哇，怎么轰动呢？连续3个月，场场爆满，一点不输给现在的泰囧。哎呀，说得好。而且呢，当时的这个断桥、河波、哭塔更是成为了戚派的经典名段。那么就在最近呢，大家知道戚派传人、著名越剧演员金静重新整理排演了整出《白蛇传》，并将其拍摄成了戏曲艺术电影。那么接下来，我们就欢迎金静为大家带来最新编配的这三个片段，让我们掌声雷动，有请金静登台。卿儿，前面可是断桥？是断桥。断桥。记得下山的时，与许郎初次相见，好像也在桥底。是在桥底。桥亭依旧，人事全非。娘娘，以往之事，何必回首？从今山前，怎能不想？想当初，桥亭三月春光好，一见许郎情似鸟。但愿此生长相聚，做得同立比鸟。谁知平地风不起，以往的欢乐已碧消。湖山依旧人事非，独得沧海莫为闹。许郎啊，恨你当多不易，青丝飞娘子！哎呀！娘子！为妻是千年白如梅心。见容人愿离同赴下山去。初相见，风雨同舟过金山，托终身，西湖化作金銮殿。以为是夫唱妇随共百年，却不料孽海风不起难啊！为了你，兴家立业开药铺，为了你，断药强饮雄黄酒，为了你，舍生忘死到西昌，为了你，水没金山法海斗，为了你，不听亲儿良言劝，为了你，断桥硬把亲儿留。 娘子！ 娘子是真情真义恩厚，我却是薄情薄义卖孤魂。娘子是朝暮相伴不离分，我却是几次三番把你丢。娘子是昆仑稻草救我命，我却是断药劝饮雄黄儿啊劝，我却是迎来金榜打昏头。许仙是不分谁，我是尔时娘寒窗无心勤攻读。 娘思儿终日久静难瞑目。 儿好比孤雁独守寒林间。 娘好比三月风筝断了线。 儿好比羔羊一度空彷徨。 娘好比乌云遮月暗无光。 儿是那海上漂浮之独舟。 娘好比龙困沙滩恨不息。 儿思娘， 娘思儿， 两地相思， 两地相思， 一样心。娘，娘，如今不知西厢梦，同归家门去见人。 为娘思子心虽戚，怎奈身在雷锋镇啊。恨杀法海心太狠，咫尺天涯难相见。 娘，待儿退到雷峰塔。 儿啊， 娘， 不要退到雷峰塔。当年戚老师的《白蛇传》轰动了全国，影响了几代人。那么今天晚上，我想金静的《白蛇传》再现了老师当年的风采，没有辜负老师，更没有辜负观众。再次掌声送给这位戚派传人中的领军人物，谢谢。 老师叫雅仙， 对。 学生叫金静。台上的演唱，曲雅若仙，台下听的是极静似金。 叶老师，您太高了。 这个，各位朋友，今天呢，戚璧流派的第一代传人朱祝芬和杨文蔚也来参加我们的纪念演出了。 是的，那么接下来呢，我们就欢迎两位前辈老师登台，演唱的正是戚璧的经典名剧《梁山伯与祝英台》中的《十八相送》，掌声欢迎。 梁兄，你我红颜两分开， 分一别还有何事来交代？ 我临别问你一句话，问梁兄家中可有妻房配？ 早知愚兄未婚配，今日相问又何来？ 既是梁兄亲未定，小弟替你来做大媒。 贤弟替我来做媒，但不知千金是哪一位？ 就是我家小九妹，未知梁兄你可喜爱？ 九妹今年有几岁？ 她与我同年。 啊？ 哦，乃是双胞胎。 但不知九妹与你可相像？ 她品貌虽像我英台。 未知成败肯不肯？ 家父托我献英才，这里有雪白无敌玉扇坠，无敌神丹夫妻配。 多谢贤弟来玉扇。 梁兄你花轿早来抬。 好，两位老师唱的哪个套？唱得好啊！我是10多年没有听两位老师唱了。两位老师是声音依旧，唱腔依旧，风采依旧，我们掌声依旧。 讲得好，讲得好。 参加这样的纪念活动，这个非常激动，讲两句。 啊，好好好，我讲两句哈。阿拉呢，是戚毕两位老师的第一代传人。我呢，就是讲，辣辣先生的身边啊，真正的熏陶了44年。搿能长个日脚，所以先生呢，伊个迭个艺术，伊个为人，深深的刻辣我的心里。所以就像今朝呢，迭个叫演出个迭个标题一样的，是慈母恩师梨园情。那么，搿趟金琴搭仔阿文，伊就是讲举行了搿次是讲纪念戚老师逝世10周年个纪念活动，我感到相当有意义啊。所以呢，阿拉侪来参加了，对伐？先生虽然我觉着阿拉整个整台演出，侪是先生个经典哦。我相信先生在天之灵呢，一定是感到很欣慰个。虽然先生离开了阿拉，但是伊个形象一直辣辣脑子里，是吧？所以呢，我可以讲句拨大家听，我经常辣辣梦里向做到我个先生，可以讲做梦做到个次数比我做到自家父母个次数还要多，所以我感到是讲我搭先生感情确实是相当个深厚。哈，搿就是我今朝个感想。 今朝呢是戚老师逝世10周年，戚毕勿分家个，阿拉是一家人家，所以我今朝呢，我是毕老师个顶大个徒弟，所以我也来参加。啊。 我也要讲两句。其实可能大家不知道，我和戚雅仙老师呢，倒是忘年交。他比我大整整20岁。上世纪80年代呢，我们一块儿到扬州去演出。他听说我喜欢吃糖葫芦，就上街偷偷给我买了两串糖葫芦，很大个儿，很诱人，我一下就吃完了。可能是糖葫芦有问题，还是制作有问题，当天半夜我是上吐下泻，发高烧，送进了医院。把戚老师急坏了，真是急坏了，他看着我眼泪都要掉出来了。小叶啊，我勿好，我勿好。我说怎么是你不好？没关系的，那糖葫芦蛮好吃的。所以10年过去了，确实我们想念戚老师，想念他的面容，想念他的唱腔，想念他的一切的一切。 对个，对个，对个。 那么，两位老师，你们觉得唱够了没有？没有。再唱一段。 哦，搿能子哦，阿拉就唱到搿搭了啊。迭个叫接下来呢，就让80后啊、90后啊，许许多多个戚毕传人来表演，好吧？ 意思就是把我们舞台交给我们戚毕流派的新生代的传人。 对个，对个，对个。 好，掌声送给他们。 好，接下来呢，我们就把舞台交给新生代的戚毕流派的传人，请大家呢接连欣赏三段由青年演员来演绎的《梁祝》的经典名段。 记得那年乔装扮，金堂堂上初相会。我与你唱将同举杯，情投意合相敬爱。到后来，你看出我有二心。难开。可记得18里相送长亭路，一片真心吐出来。我将你比作鸳鸯成双对，我将你女郎织女把恰恰会，我将你金钟双双来照应，我将你观音堂上拜堂杯。我也曾留下聘物玉双钗，拜托师母做大媒，约好了相逢之期一个月，我临别亲口许举媒。我以为有情人终成好眷属，想不到美满姻缘早拆开。梁兄啊，我与梁兄难成对，弟弟用了那假媒，我与梁兄难成婚，弟弟受了那假聘，我与梁兄难白头，弟弟因故卖假酒。弟弟之命不能违，卖假使他心难退。 叶梅，愚兄决不怨你。你可知道，我为你呀，一路上奔得汗流湿衣。梁兄。贤妹妹，我想你。生死混杂亲人非。 梁哥哥嘞，我想你，山苍苍啊，无知非。 贤妹妹啊，我想你，我已管不得。沈元成家女，谁知道姻缘簿上名不标。我指望你还与郎妹来做，谁知道喜鹊未叫乌鸦叫。我指望生肖官里来迎娶，谁知道未到你我就团悄悄。我指望桃花桥到你家，谁知道我白衣送我来吊孝。两家只有你单丁子，留下了风烛在你家，谁看？梁兄啊，梁兄啊，啊啊啊！我看你一眼闭来一眼开，问梁兄你还丢不下谁？梁兄啊，你一眼闭来一眼开，莫不是男怕上亲两年嘛？你一眼闭一眼开，莫不是抛不下亲邻师长同样悲？你一眼闭一眼开，莫不是舍不得满腹文章锦绣？你一眼闭一眼开，莫不是无人披麻把孝担？啊，梁兄啊，你眼闭一眼开，莫不是难舍小妹做英台。你多愁多恨成千古，我形单影只何生为？梁兄，好，谢谢几位优秀青年演员行云流水般的演唱。玉堂春》呢是合作越剧团的保留剧目，它是根据京剧《三堂会审》于53年排练成型。那么戚雅仙老师在戏里，她是塑造了有情有义的京城名妓苏三的形象。是。这出戏呢，也是边演边改，一直到80年，在情节的场次上才整理丰富，算得上是戚派最具代表性的剧目。 是这样，那么今天晚上呢，我们将和大家一起重温其中的两个经典的选段。首先，请大家欣赏的是傅幸文和司玉琳带来的《游苑出御》。 天下事呀。天下事第一繁华京都城，京都名妓出流程啊。苏三姑娘陈鸿生，每日里粗生忙碌用功上啊。眼看是天色已晚雨上灯啊，贵客说是谁光临，谁不临。上灯。姑娘们，打起精神，接客啦！妈妈，我道是谁，原来是你们两个来了。 正是我们来了。 来了吗？谁来了吧？ 妈妈，苏三姑娘可好啊？ 我家三姑娘好不好，与你们有什么相关啊？ 妈妈，苏三姑娘身上高，京都名妓出头挑， 生就正眼绿衣容，长得比雪花貌。 几场芳间千岁穷，堂堂梨园八中挑， 豪门王孙都倾倒， 如今上个秦子孝， 今日只能来相见。随便你们也想见见苏三姑娘啊，要不去照照镜子。 啊，不是我们，我们是替你请来了一位财神爷。 财神爷？哎呀，快请，快请啊！ 是，有请王三公子。妈妈，小生这厢有礼了。妈妈，他是满腹文才，出口成章。 是个书生，去备座。 妈妈，他良田千顷，家财百万。 对对对对。是个公子啊，去备点心。 妈妈，他还是南京大名鼎鼎，有财有势，皇上府的三公子。王金龙是也。 原来是个贵人啊！预备上等的酒菜为贵客接风。 妈妈，休得客气，今日我是冒苏三之名，特地来的。 苏三？哎呀，苏三去亲王府弹唱去啦。 哦，事不凑巧，那我们改日再来吧。 哎， 我看哪里是苏三不在园中，分明是妈妈想要银子哦。 不是的，哎呀，苏三姑娘真的不在呀。 苏三姑娘回府。 哎呀，妈妈， 啥哩？阿奴啊，快去见过王三公子。王三公子，请坐，请坐。 啊，陈兄，贤弟，你我在此多有不便，暂且回避，各自方便。 哎，二位师兄，欲往何处？ 你在这里有苏三姑娘陪你谈心，我们就到后院去找自己的心上人啦。啊， 师兄，师兄，哎呀， 啊，苏三，苏三。 请问苏三姑娘芳名？ 苏三。 哦，对对对，是苏三，是叫苏三，今日就是慕名而来。呀。王金龙常年闷头做事忙，从不知今夜家里啊，在此方，借苏三举止文雅，且端庄。为何在欢乐场中，堂堂啊。却是那贫妇半仙啊，路青花。苏三是见过多少青楼客，从未见如此忠厚少年郎。是我冒昧问姑娘，你此番怎会这样？苏三是只为家贫与灾荒，自幼卖身下弹唱，将以欢笑做浓妆，满身紫彩衣背上啊。姑娘真是真凄凉，好似那银子卖土做光芒，王金龙听来也动情。姑娘啊，休为生死太悲伤。多谢公子表同情，两意相劝永难忘。公子你口音不像居京都，不知何处是故乡。南京啊，本是我故乡，我奉父之命啊来守庄。媒人传说问芳名，我今日有缘会姑娘啊。姑娘啊，我要向 公子，但讲无妨。我要向金儿与你常来往，万望姑娘是落马。只怕是常来妓院是荒唐，贵人你不肯多赏光。戚老师离开我们10年了，他的学生金静是四处奔波，不辞辛劳，对。自筹资金，复排了戚派名剧《玉堂春》，还有《血手印》。是的。那么，尤其是《玉堂春》一剧恢复排演以后呢，大受好评。在短短一年的时间里头，连演了60多场，场场爆满，又叫好又叫座，这在当今的戏曲界是非常罕见的。好，接下来我们用热烈的掌声欢迎金静为我们演唱《玉堂春》里的三堂会审一折。那么我还要介绍一下啊，戏里边扮演王金龙红袍、蓝袍的分别是杨文蔚，哎。黄月明，魏丽敏，对，三位老师。三位老演员都是静安越剧团的原班人马。好，我们掌声欢迎四位登台为大家演唱。带上轿。是。带上轿。参见三位大人。万户苏三可曾带到？现在堂口。带上堂来。是。万户苏三上堂。哭啊！多差冤当寂寞官。吓得我胆战心又寒。到府守两旁高声喊，爹爹，女儿此去可有一别？别作何来？怎好比鱼儿落网，有去无回转。但愿督天大人为官清正，能开脱你的死罪。走吧。凡夫因何不抬起头来？ 有罪不敢抬头。 恕你无罪，抬起头来。 谢大人。我这里举目来观看，果然是苏三伸冤到都察院。一霎时不由我头昏目晕。 大人醒来，大人醒来。我心中好似乱七窜，大人受惊了，可是有病？ 多蒙二位年兄关怀，只是有点头昏啊。 请问大人，此案可问？ 此乃是谋杀人命的案子，哪有不问之理？ 大人真是爱民如子，如此你我大家同审。 犯妇可有状？ 有。 呈上来。 父。问你可有状，你说有，叫你呈上来又说无，这是何道理呀？ 分明是个刁妇，来，看大刑伺候。 大人且慢。 哎呀！ 犯妇控状之被人收去，故而藏在衙内，望大人开惜之恩，将犯妇当场劈首开枷，犯妇纵死九泉也是瞑目。 请问大人，此刑可免？ 免，免。 来，当堂劈首开枷。 是。 解差，30日后领回文。 是。 犯妇招状纸上面一一书来啊。 大人容禀。玉堂春跪紫台，都察院。 状纸上面写的苏三，口称玉堂春，又是何道理？ 对呀，这状纸上面写的是苏三，你口称玉堂春，又是何道理啊？ 分明是个刁妇，用刑。 大人哎，大人啊。 犯妇面朝外跪，慢慢地诉来啊。 大人叫你面朝他是哪一个啊？ 那一年巧遇王， 王什么？ 王苏三，六十知晓。 王什么？ 王公子，他本是官家之子读书人啊。 王公子，官家之子。 哎，本院审的乃是谋杀亲夫一案，谁要听你院中苟且之事？ 哎呦，大人，谋杀亲夫案要审，院中之事也要问，问得明来审得清，审得清要问得明。 如此说来，定然要审。 定然要审。 要问。 要问。 好，两旁暂退，廊下伺候啊。审呐。 审呐。 问呐。 问呐。 啊。啊。啊。讲。 讲。讲吧。 我与他初次见面三百日，千般相识就动身。 啊，年兄。大人。想那王公子初次进院，见面银子300两，吃一杯香茶就走，依我看来啊，嘿嘿，可以算得是一个大大的阔客。 哎，哪里是什么阔客？只怕是王门中出来一个败家之身哦。 哎，年兄，依我看来啊，那王公子可以算得是个大大的阔客。 哎呀，算不得。 算得。 哎，算不得。 算得。 哎，年兄，大人说算得么，你我就说是算得呀。 算得。 讲。 讲。公子二次拜院见， 带了多少银子？ 才带36000银。 在你院中住了几时？ 在院中未住一年整，36000两花回赠啊。 想那王公子在你院中未到一年，36000银都俱已花尽，难道你吃的是银子，穿的是银子不成？ 哎，年兄，想他院中另外是有花费啊。 哎，大人，你怎么知道他的花费呀？ 这，哦，这状子上面写的是花费呀。 哦，原来是状子上面写的。哎，不是大人知道的。 如此，你我就审他的花费。 花费？ 啊。讲。 先买金杯与玉盏，又买彩盘与彩瓶。 也用不了这许多。 南北二楼公子房，又盖了一座百花亭，恨的是王八鸨儿心上狠，王金将公子赶出了妓院门。 那王公子花费36000银啊，在园中维持一年整啊，却为何将他赶出妓院门？ 这都怪鸨儿势利无人情。 好一个狠心肠的鸨儿啊！ 铁心肠的王八， 遇见了盗用的嫖客。 讲。 公子被赶出了园。 哪里安生？ 关王庙内拜生辰，那一日经过来报信，我身带纹银去探情人。 你可曾见到王公子啊？ 我与他过庙后地重相会，抱头痛哭追求情，神仙定下生死门。 啊，年兄。 大人。 想那玉堂春倒是可有义气的。 何以见得？ 想那王公子已经穷途落魄，衣衫褴褛，那玉堂春还与他再去求情，定下了海誓山盟，哎，岂不是可有义气的吗？ 哎呀，哪里是什么义气？只怕是娼门之物，假情虚语哟。 穷途落魄，再去求情，定下了海誓山盟。啊，二位年兄，那玉堂春啊，可算得义重恩义深。 啊，年兄，大人说他有义气嘛，你我就算他有义气呀。 讲。我打发公子去赶考，赠他银子回南京。 赠他多少？ 黑夜之间，一无天平，二无戥秤，用手要来300余两。 对呀，这黑夜之间，一无天平，二无戥秤，用手要来，是有300余两。哎呀，三啊！ 大人说什么？难道？ 我说那王公子啊，初见赎金300两，到分别苏三赠他也是300银，岂不是300两换300两，银赠银来心换心。 哦，原来大人说的是300两换300两。 对呀，二位年兄，我们审下去。 哎，审下去。讲。 自从公子回南京，我在南楼装有病。公子非我不娶妻，玉堂春立志不嫁人。 公子立志玉堂春立志不嫁人，苏三起。苏三起，七日不嫁人。王八鸨儿哪里会答应？ 你说立志不嫁人， 怎样与贾雨三喜生连理？ 对呀，你说立志不嫁人啊，怎样与贾雨三喜生连理？ 大人，那一日梳妆来照镜，园中来了孙玉林，他与鸨儿巧计生。 生什么巧计？ 哄骗苏三离家心。说道公子心得中，得中王榜第一名。他人见我为难尽，有谁知如此千金身家人。 到身家住了多久？ 在身家住了半月整，那便是大娘起了心，一碗夜面送上门，下对是生意灵，他吃一口来哼一声，岂可与兄命为因。那便是说我爱人你拉拉杂杂到官厅。 这场官司怎样审法？ 这场官司审得好，二场官司就冤难伸。洪洞县是汇1000两，也要分赃800银，上当下当48，这无情的板子难容忍。 你可曾招认？ 卖武本当不招认，大老爷呀，一边当官不是根啊。 大人， 怎么一时不问问呐？ 莫非旧病复发，审呐？ 审呐？ 审呐？ 问呐？苏三，你在监中住了几载呀？ 在监中住了一年里。 可有人前来探望？ 前来探望无有人。 那王八鸨儿呢？ 王八鸨儿无踪影。 那痴心的王公子呢？ 他与我庐山夫妻有情。 眼前只有王公子，你可认得？ 眼前只有王公子，青纱盖脸也认得清。 哦，只怕你那王公子，他头戴乌纱，身穿大红，他不来认你哟。 怎能见得公子面，我终堂上去求情。好似乱箭穿我心，他句句都是真心话。我岂能铁石心肠太无情？直到下回来相认。 哦吼！王法条条不容情。苏三，你的案情本院已知，但等审问清楚，自会水落石出。你暂且下去吧。 是。这档官司未动议，玉堂春这才放宽心。谢大人。哎呀，这大人好似求情人，莫非是我那三郎得功名？是公子就该将我认。 哦，王法条条不容情。有了，我上前说句知心话，看他知情不知情。大人，玉堂春好比画中人，那王公子比作何来？王公子好比蜜蜂采花心，想当初花开多么人，蜜蜂与花不离分。到如今花谢已散落，蜜蜂一去就无音信。苏三，还不快出园去啊？是。退堂。我们特别想知道戚老师的爱女付静雯，老师的爱徒金静有什么话想对大家说，好不好？来，请他们说几句，金静先说吧。谢谢领导，还有我的老师，观众朋友们来缅怀我的老师。虽然老师人走了，但是他的音还在，我会为他的戚派艺术发扬光大。谢谢。啊，我妈妈戚雅仙离开我们整整10年了。啊，记得在1周年的时候，我就跟晶晶一起搞了纪念活动。今天10周年了，我们师姐师妹又聚在一起，为妈妈的流派再次搞了一场演出活动，说明戚派戚雅仙的人走了，她的音长留。我今天要感谢各部门对我们这次演唱会的支持，更要感谢一如既往支持戚派流派的观众朋友们，谢谢大家，谢谢。我想两位也说出了所有人的心声。虽然戚雅仙老师离开我们已经整整10年了，但是她永远活在我们的心里。好，亲爱的观众朋友们，我们今天的演出就到这儿结束了。再次感谢和我们一起分享戚派艺术的记忆，朋友们，再见。谢谢大家。